ចាសសូមគោរពនឹងជំរាបសួរប្រិមត្តទស្សនិកជនជាទីគោរពនឹងជាទីមេត្រីស្វាគមន៍លោកអ្នកនាងមកកាន់ការជំរាបជូននៅព័ត៌មានកំសាន្តឬ EU ពីបណ្ដាញទូរទស្សន៍ចាព័ត៌មាន BTV នៅថ្ងៃនេះទស្សនិកជនជួបជាមួយនឹងនាងខ្ញុំអេលីសានៅមកជំរាបជូននៅរឿងរ៉ាវតាក់ទងទៅនឹងសិល្បៈកសិល្បៈការនីអ្វីដែលពិសេសក៏យើងមាននឹងការជំរាបជូននៅបទចម្រៀងដែលជាប់ចំណាត់ថ្នាក់នៅក្នុងតារាង Music Billboard ដែលទាំងអស់នេះមាននៅក្នុងកម្មវិធីព័ត៌មានកំសាន្តចារបស់ BTVប្រិមត្តទស្សនិកជនយើងផ្ដើមជាមួយនឹងព័ត៌មានកំសាន្តជាតិជាដំបូងនៅថ្ងៃនេះពាក់ព័ន្ធជាមួយនឹងសម្លៀកបំពាក់ចាដែលមានឈ្មោះថាទេពរូបរួមដែលបានចូលរួមនៅក្នុងការប្រកួតប្រឡងបវរកញ្ញាចក្រវាល Miss Universe 2020ហើយក៏ទទួលបានពានរង្វាន់នៅក្នុងការច្នៃម៉ូដក៏ដូចជាសម្លៀកបំពាក់ដែលស្រស់ស្អាតជាងគេនោះចង់ដឹងថាតើរឿងរ៉ាវនៅពីក្រោយនៃការច្នៃម៉ូដក៏ដូចជាអត្ថន័យនៅឈុតបុរាណមួយនេះមានអត្ថន័យយ៉ាងណានោះសូមអញ្ជើញប្រិមត្តទស្សនិកកិច្ចជនតាមដានទស្សនាដូចតទៅចាសសូមក្រុមនឹងជម្រាបសួរទូរទស្សនិកជនជាទីក្រុមនឹងជាទីមេត្រីសូមស្វាគមន៍មកកាន់ការជំជួយនៅព័ត៌មានកំសាន្តរាយនេះរបស់ទូរទស្សន៍ BTV នៅក្នុងថ្ងៃនេះទស្សនិកជនជាទីមេត្រីយើងជួបជាមួយនឹងគណៈអារម្មណ៍របស់បែកខនារីដែលជាប់ជាមួយនឹងឈុតតំណាងជាតិគឺ National Costume ហើយក៏ជួបជាមួយនឹង Designer ផ្ទាល់របស់អ្នកដែលជាប់ជ័យលាភីនៅក្នុង National Costume នេះផងដែរហើយជាក់ជាក់ថាទស្សនិកជនប្រកាសជាចង់ដឹងជាមួយនឹងអត្តន័យក៏ជាលក្ខណៈពិសេសដែលធ្វើឲ្យឈុតមួយនេះគឺជាប់នៅក្នុងកម្មវិធីកញ្ញាឯកចក្រវាលកម្ពុជាឆ្នាំ2020គឺ National Costume នេះផងដែរដូច្នេះកុំឲ្យខាត់ពីយូរយើងជួបជាមួយពួកគាត់ទាំងពីរតែម្ដងចាជម្រាបសួរចាជម្រាបសួរបងអូនដូចគ្នាចាជួយណែនាំឈ្មោះទៅទស្សនិកជនបន្ថែមបន្តិចជាមួយនឹងសាំងលីមុនចាជម្រាបសួរទស្សនិកជនទាំងអស់គ្នានាងខ្ញុំរំសាំងលីចាចាសម្រាប់លោកគ្រូវិញជម្រាបសួរខ្ញុំឈ្មោះគួនមាសនៅខេត្តសៀមរាបចាជីចាជី designer មកពីខាងខេត្តសៀមរាបចានៅក្នុងថ្ងៃនេះផងដែរចាចង់សួរជាមួយនឹងសាំងលីដំបងនេះជាមួយនឹងចំណាអារម្មណ៍របស់សាំងលីថាតើមានអារម្មណ៍រំភើបយ៉ាងណាខ្លះនៅពេលដែលខ្លួនបានជាប់ជា Best National Costume ផងដែរចាសម្រាប់ចំណាអារម្មណ៍បងតោះគឺមានអារម្មណ៍ថារំភើបសប្បាយចិត្តមែនតើចាបានជាប់ជាមួយនឹង Best Costume ផងដែរចាចាហើយសម្រាប់លោកគ្រូវិញចាខ្ញុំក៏មានអារម្មណ៍ថាសប្បាយហើយរំភើបជំនួសបបកញ្ញាដែរខ្លួនឯងអត់សូវរំភើបទេតែត្រេកអរនៅពេលដែលឃើញគាត់បានជាបេស្ត Costume ចាជាពិសេសគឺស្នាដៃរបស់លោកគ្រូតែម្ដងគឺបានទទួលនៅជ័យលាភីក្នុងកម្មវិធីទៀតកម្មវិធីដែលធំនៅក្នុងប្រទេសកម្ពុជារបស់យើងចាចានៅក្នុងផងដែរក៏ចង់សួរទៅសាំងលីសម្រាប់សាំងលីផ្ទាល់នៅពេលដែលឈុតរបស់សាំងលីចាជាប់ជា Best National Costume នៅពេលហ្នឹងភ្ញាក់ផ្អើលហើយរំភើបយ៉ាងណាខ្លះហើយអាចជម្រាបជូនជាមួយនឹងអារម្មណ៍ហ្នឹងបន្តិចចាពីដំបូងពេលដែលគាត់ប្រកាសហ្នឹងសង្កេតថាដូចជាម៉េចនេះសំចាប់ស្ដាប់សម្លេងលេខហើយក៏ត្រូវស្ដាប់ឈ្មោះដែរខ្លះខុសចាព្រោះភាសាអើយព្រោះមានឈុតបែបកាភិបផ្សេងផ្សេងគឺគឺស្អាតស្អាតដូចគ្នាចាទៅពេលគាត់ប្រកាសឈ្មោះទៅក៏មានអារម្មណ៍ថាសប្បាយចិត្តមែនតែនថាឈុតរបស់ខ្ញុំដែលខ្ញុំបានឲ្យបងផងគាត់ច្នៃឲ្យគឺបានជាប់អញ្ចឹងខ្ញុំមានអារម្មណ៍ថារំភើបខ្លាំងមែនតែនមកមកនិយាយទៅចាអាចប្រាប់ជាមួយនឹងឈុតដែលជាប់ជា Best National Costume នេះទៅទស្សនិកជនមិនតិចចាសម្រាប់ឈុតរបស់បងប្អូននេះគឺឈ្មោះទេពរូបរួមអូចាហើយក្នុងនោះផងដែរកញ្ញាអាចជួយប្រាប់បន្ថែមថាមូលហេតុអ្វីបានជាសម្រាប់ចិត្តនៅក្នុងការជ្រើសរើសយកឈុតទេពរូបរួមនេះមកក្រងនៅក្នុងការប្រកួតកម្មវិធី Miss Universe Cambodia ចាមូលហេតុដែលបងប្អូនបានសម្រាប់ចិត្តនោះគឺបានពាក្យសារមួយបងដែរដំបូងពួកដីសាពេលវាការប្រកួតយើងវារៀងលឿនចាអញ្ចឹងយើងត្រូវធ្វើអីរៀងលឿនចាដល់ពេលអញ្ចឹងគាត់បានសែងរូបគំរូនឹងឲ្យបងប្អូនបងប្អូនគិតថាអូខេខ្ញុំឆ្លើយព្រោះមើលមកគឺលក្ខណៈថាជាមនុស្សស្រីមួយដែលស្ត្រងចាមុំហើយទី1ទី2យើងអាចបញ្ជាក់ពីវប្បធម៌យើងពីសម័យនៃមុននគរសម័យអង្គរចាច
คือบกชมวยนอสมัยเจน่าชมวยโกบนมจังกอบานเสียจะแถวเคยโยชุดจ้าให้มุนได้ยังชื่อเรื่องยุชดนี่มาโจรมประกุดกัญญาตัวมีนจุ่มเนื้อชื่อเฉียประมาณพี่รอยได้แต่ถ้าชดบอยยังหนึ่งจวบนะตะบงนั่งอับมีนตะกันแห่หนึ่งจวบไปอยู่ตามตรองปู่ดิซ่าเคยชดเก๊กินแต่หิ้งกลัวเราไปลาหรือแชะชดเก๊จริงมาหิ้งคลางคลางได้ให้ชดเยอะคือสมัยเหมือนแต่จ้าคนใต้บ้านกูบจมูกหนังกาสินไดบองกับเหรียญฮะเอาเฉยเทอมเหมือนจังยุ่งกันทำไมเตะตีนกันแต่คลังเตะตีนจมหนับอารมณ์กันแต่คลังจ้าจ้าให้ครูนุพองได้จองซูเตอร์หลกครูวินมาดองจ้าได้ชิ้นเนี้ยชั้นในเนอโมดสำเร็จบนเปียนี่พองได้จ้าดีไซเนอร์ตัวให้ครูนุจองซูเตอร์หลกครูทาจมปูชุดนี้พองได้ตาตายังมีแหละขณะพิเศษเอาไว้คล้ายเฮ้ยอัพตันในชุดนี้อย่างนั้นคล้ายจะรีบจูนตลอดทุกสิ่งกิจชนมันติดจ้ะบ้านชุดนี้มีแหละขณะพิเศษตรงท่ามนังโยมเพื่อจะชุดหนึ่งล้านคือยมบาลศึกษาตะลึงแล้วคงติดยืงท่ามีเนี่ยประกาศชุดนี้เนอไว้ก็จะเปรียบเทียบตัวประเทศได้ดีมีอะไรพอโดยยืงท่าตะกี้บ้านเลือกมาถวยเนอบ้านจังเต้ยังทั้งอตอนมีเตะเตียนมีเตะยมพอเลือกชุดหนึ่งม้อไอ้อีตาเรื่องหนึ่งอ่ะตัดจากบอกสิ่งลีพองบาทไอ้ขนมกาถวยชนที่คือเบียร์อยากหนักพิเศษบอกเบียร์ที่นั่นคือตรองทาชนนึงจีชุดใหญ่แต่เต๋อคือยืนสองปีจมหลักม้อจีชุดบอกตัวอ่องปลอกเตะจ้าวันท้ายยืนชนายเบียร์ม้อจีแบบแผ่นทำไมบุตรเตี้ยสำหรับอารมณ์ทำไมบอกยุบชนยืนสมัยทำไมจ้าตัวใบทั้งยืนถวยม้อเขาปีอัดตีตะกาวันท้ายวิ่งไปนี่อารมณ์อ่อยยืนเตอร์สไลน์บอกเดิมวิ่งจ้าบ้านให้มือเตี้ยคือการประปรายเนื้อเครื่องทำกรรมเครื่องอิสระมีลงไหลได้บางแห่งที่อะไรบัวบักทอยืนจีบเป็นกิจกรรมเศรษฐกิจจีบยืนปีมันไม่ยืนมีทุกกิจกรรมจมูกดีหรือจันหรือปูร่มไปจะเดิมบ้านโดยโดยโซนเรื่องกรรมมวยนั่นคือสิ่งที่น่าตระหนักในการประปรายแต่ยืนมีตั้งปีโบเรนปวดนึงกระโหดมารอปัจจุบันนึงบ้านจ้าจ้ามีอะไรเหมือนท่านติดหรือครูจ้าบาทจันทร์ปีใสบองวิทย์มีนักตัวครูมวยวิจารณ์เดี๋ยววิญญาณรีพร็อพก็วิจารณ์บาทโดยเจ้าคาปรากบาลใช่ปีมุนคือมีอันนี้คือนักทางเดียกินปลาปันใต้ยืนปลาในเรือตัวอ่องเรือวิสุขจังนั้นบาทให้วิธีการกรรมกดขมมนึงคือวิมีนักน้องประเทศยืนพองวิมีนแต่งการผลิตเงินโจไปเกยพองบาทสตาประเทศยืนมันเป็นเติบเจ้าเธอปฏิจกรรมในสมัยก่อนไอ้ที่คือยืมเบียนตังปีบริบวัดมอโหดมุ่นยืมก่อกระไรทั่วไม้หนึ่งมอเตียนบ้านจ้าและขณะปีเสกคือมีจานคลังเมนเตนจ้าให้จุ่มน้อยได้แล้วกูก็ทำปีเสกจิงเก้ให้แล้วกูก็ทำจับอารมณ์หนึ่งเตะเตียงแต่เราตัวสนิทกับจนจิงเก้แล้วกูก็ทำตะเลือไว้ได้จ้าคือตะเลือตัวชดยมจับอารมณ์ตะเลือที่คือคล้ายได้ออเทนมีเนตเวอร์ให้ทราบจบครั้งแต่หนึ่งอะไรทั่วได้ยืงปะปะทั่วเครื่องบอกได้ยืงปลาปีโบราณหม้อเนี่ยคืออัตตนมีเนี่ยซื้อยูแล้วสั่งดังปีประเภทอันนี้เรื่องยืงในยัยรุมเติ้งมาตัวคลุนนี่คือสำคัญให้ปีเสกต่างออกแต่มาดองจ้าตัวใบจะยืงชนายทำไมเม้นปันแต่โกกาเครื่องยืงคือโยปีโบราณต่างออกจ้าจ้าการชนายประดิษฐ์กระปูจ้าอายัยบานท่ามาตัวครูนี่คือปีเซสเตอร์แต่กรุบยางฮะจ้าดูชนัยยังมันอายสำหรับทาตามวยหน้าแต่ปีเซสจิงเก้แต่คือปีเซสเตอร์แต่ถึงออแตนดองจ้ามูลละให้ในให้บานจีชดนี่คืออาจจบในขนมกาชิมเบสนัสนอคอสตูมในขนมกาประกวดขนมกาวิธีมิสยูนิเวอร์สเคมโบดีนี่พองได้จ้าในขนมพองได้ยังเจนปีชดมันเต็งยังจังเอาเลือกรู้ช่วยดูเบลจมูกนึงเป้บริเวณในการใช้ในโมดสำเร็จบางแปลงนี่ตาปลาดีอยากไปปั่นมันได้จ้ะมาชุดนี้คือทื่ออยากไปดอกไงจ้ะยิ่งกับจับปีไงตีมุ้ยดำใครไงตีมุ้ยโหดดอกไงปลอมคือมีอยากไปดอกไงจ้าเลื่อนคลังเหม็นแตนคือสรกคือเหม็นแตนบ้างมีแต่เหม็นเปย์สำระมุ้ยเซอร์ให้ปลุกบอกคลายยิงปะรู้ยิงเติร์นทื่อคุณยิงบ้างจ้าในใจรวมเตอร์คือสมอดสมอางคลังหายยังเตอร์ปลายอยากไปคลายเตียจ่าตุสนิกจนคือตรมแต่ดับทั้งไงคือไอ้กรงชดในบ้านคือมันเป็นจีเรียงยิ่งซึ่งเลยเตจ่าตอนตายจีเนียได้มีนจุ่มเลี้ยงจ่า
ฮยขนมพองได้จ้ะจมวยหนึ่งชุดให้ดูตูสนิกจุนบานตูสนาเนื้อเลือดชาเฮยคือเคยทานอ่องอายคลาหันคลังเหม็นแตนจ้ะแตงเนี่ยในกรงแตงชุดจ้ะคือเล็ดทะลุคลังเหม็นแตนจ้ะสมัยแต่นี้พี่ยมก็ลงสลายหนึ่งชุดนี้ได้ให้ก็ลงสลายเนี่ยกรงไหนจ้ะในครั้งนู้นจมวยนั่งดับไลท์วิ่งแล้วครูอาจะบีบจูนจมวยนั่งดับไลท์ถ้ายังปลาถ้าวิกาออกผลมาได้ตึบอาชนายเนื้อชุดนี้สินตึบเป็นที่บ้านจ้ะบ้านจมูกดับไลท์วิ่งคือยืงจำนายตุ้งเชียบุ๋มใบโรยจ้ะยืงปลาสแตนการทำเชียบจ้ะยืงดับไลท์ปูให้ยืงกระบะโรยไปจ้าเฮยยังมีการสปอนเซอร์ปีคังนักละได้จ้าเอาบ้านยังมีปีคังเคจูเวบ้านก็สปอนเซอร์จ้ายังมันมันชุดนี้ลายมาจ้าจ้าจ้าขนมพองได้จ้าจมพัวสังลีเป็นตัวตลอดมาสังลีเป็นเหมือนติดมวยนั่งกากระงในชุดมวยนี่มีอารมณ์ท่าอย่างน่าเฮยมีโมตนาพิบคลังได้เต้ได้บ้านกระงในชุดได้ชนัยใบพลายเฮยทำไมมันทรมีนปีมลมาพองได้สำหรับโยมคือโยมมีมดหนักเพียงเป็นแตนจ้าใหญ่เตอร์เอาตะบานกรองชดปุ๋ยนี้ในน้ำชุบโบราณบอกปฏิกรรมเชียร์ยืนจ้าสำหรับโยมแต่ให้มือเทียดสำหรับชดนี้คือโดนใหญ่จังท่ากอดให้จีกอดจมหนีห่างหนึ่งปีแต่กรองชดนั่นคืออับมินพอหรือมาไอสเนียบโยมนี่คือวิ่งงี้สู่แต่งโยมลางหรือแช่แต่งกาสมัยแต่งกรองจังวีอับมินพอหรือมาโยมจังแม่รับฮะชดให้หนึ่งโยมคือซีมวยคณีได้ชดเยอะโดยยังเป็นธรรมดาจังจังเวียบเป็นพอบาสแบบโยมให้โยมก็สบายจัดของได้แต่บ้านเอ๋ยกรองชดให้บ้านจอบจีแบบคอสตูมของได้จ้ะจ้าให้ชิปเซจังซัวจมวยหนึ่งอารมณ์พิเศษมวยติดมดตนาพิบคลังได้เต้เดบานกรงหรือชดสมัยโบราณแบบนี้จ้าสำหรับโอ้คือมีมดหนักพิบคลังเหมือนแตนยีเตอร์จ้าแต่ถ้าเยื่อบานกรงชดในสมัยโบราณให้มนยีเตอร์คือการชนายแบบให้คือมนสมัยก่อติดจ้ามีอารมณ์ฮะคือสบายจัดคลังสมัยแต่นี้ขยมก็รุมเพิ่มจำนวนเนื้อเป้ได้ชดระบอยยื่อคือบานจวบจำนวนธนาแบบนี้จ้ะในครั้งนู้นฟังได้สำหรับสังลีกระโดดชีลกรูที่จังกล้ามีชีพไปจะไว้สำหรับน้ำงานแต่ดาวปกหมายบางโอเปชีปลอดระบายยื่นดาวปกกอดกระปงแต่ตัวสนาฟังได้จ้ะสำหรับโอ้คือส่งออกก้นสำหรับปกหมายบางโอนทางอ้อในบ้านกรมคอนโทรลสำหรับชดบางโอนในการสนใจบางโอนฟังได้ให้ใจแต่ลดตึ๊ดจัดไอ้ปอนนั่งคำฝังยังไงปกติจ้าให้มือเตี้ยก็จองพระปกไม้บางปอนหนังอ้อคุ้มใจกาปีล้วนปัวแล้วยังก็คงจะมีการตู้จมูกในจมูกโควิดทำไมจ้างคุ้มใจที่ยังหนังแปะมาให้นางเลี้ยงได้จมูกหนังก่อนจ้าจ้าสำหรับลูกครูวันจ้ามีนชีพไปจุ๋ยสำหรับน้ำยาแต่เราปกไม้บางปอนก็โดยชีจีซากราดุบลักลาปุกคนเป็นไรบาทจะปกช่องช่องส้มออกก้นจะปวเนี่ยคอนโทรลเนี่ยไอ้กดตังค์ดับดอกกำลังจัดดอกยมอ่ะจ้าเตียงริกุลสถาปนาเตียงริกุลแบบนาหรือสสารคือยมตัวโยต้องอ่ะจ้าวิจิกำลังจัดเอายืงขัดคอมเปรงแปลงชีกับบางในที่ไอ้ก็ออกคุณดอลสปอนเซอร์ได้บ้านช่วยทางเทเวให้นังสังลีพองได้กดดอกกะเอาไอ้ยมนั่งบ้านอยู่ชุดนี้ลางเลยชาบ้านจ้าให้นังส้มจะสามมือเตี้ยคือส่งหอยบองโอนไปเจอตลอดยืนจูรูมอันเปิดนำไม้ตามกระทรวงสถาบันในปัจจุบันหอยยืนอันเปิดนำไปเจ็บเยี่ยงจำนวนโควิดบ้างจ้าแล้วครูช่วยดมเล็กบันเต็งบันเต้จมวยหนึ่งกาปีมนมอกแล้วครูทลอบเฟอร์ชดดมนางชีดหรือก็ชดนาสนาคอสตูมแบบนี้เอาตัวไปกับเพียบหรือก็ในขนมกรรมวิธีนาดาริเต้จ้าบ้านปีมนมอกคือยังทลอบเฟอร์หอยชดดมนางชีดมุ้ยหอยกันยับแผ่นใดมิสแพลเน็ตคือชดติดที่ดามหาสังครามมาแล้วก็ตัวตู้แบกคอสตอมได้โอ้จ้าอันนี้คือชดติปีให้ได้ชมประกวดนั่นเลยชาให้ก็ตัวตู้บานแบกคอสตอมโอ้จ้าใหญ่รวมเต้คือชดได้ลูกทอบานเทอมักคือสุดแต่ตัวตู้บานสนาใดการเลิกจะซาเนื้อขนมสังคมของได้จ้าให้ขนมเปียนะคนตีลูกรูมินจีกายท่าแพลนในขนมกากรองหรือเตรียมเฟอร์ชดบันทามติดจูนแต่เราไปกับพี่ดารินเตจ้ะบ้านตื่นนะคนเตรียมบันต้อนบ้านเกิดทางหนึ่งฟื้นเตจ้ะจ้ะการบันต้อนฟื้นในเตจฟื้นธรรมดาจ้ะแต่ลังช้าเกิดต้อนตั้งจ้ะจ้ะเอาคนชราหรือครูเอาคนจ้ะ
จากตุสนิกชนจิตติกรมนังจิตติเมตรัยลงเนี่ยบานตัวจิตจมวยนังบัตสุพีฮารวิงนิงคิมอนารวมจมวยนังลักรูดีไซเนอร์นังกัญญาสังลีได้เชียร์ไปกับเพียบประตูบานในปีรบในนัสนอคอสตูมหายปีการวิธีกรรมศาสตร์บ่อยเยอะบัตสุจิมีนการอัปเดตทำไมมันไทม์ที่จมวยนังชดโบราณเราบอกทำไมยังไงนะทีนู้จำตามด่านต่างๆที่จมวยนิงคิมอนาฟังได้ขณะเป็นนี้นิงคิมอนารวมจมวยนังกัญญาสังลีนังดีไซเนอร์ลักรูจะส้มออกคนนึงส้มกรุบลีจากคนปริมาณตัวเตสในกิจชนสำหรับการตามด้านเดอะพอร์ตเดอะมินกอมซ่าหรืออินยูปีบันไดตัวตัวพอร์ตเดอะมินบีทีบีดาวจะเป็นจุดในนิคมเอนดิซาบรรทัดต้นนี้สมเจตนาเดอะพอร์ตเดอะมินก็โดยเฉพาะวิธีสายเชื่อมบรรทัดที่ในเป็นบันเต็กตินีขณะนี้นิคมรวมชุมวยนักกรรมการเอเยจ่าสมกันสมกรบเลีย